이번에 유창길 원장님과 함께하고 있습니다. 전화 상담 받고 있는데요. 두 번째 전화 받아보겠습니다. 여보세요? 여보세요? 예, 안녕하세요. 예, 안녕하세요. 예, 반갑습니다. 예, 수고 많으십니다. 예, 전화 주신 곳은 어디신가요, 아버님? 여기 저 잠실인데요. 잠실이세요? 예. 네, 본인 불편하시죠? 아니, 저 손주인데요. 아, 손자께서요? 예, 5살 먹었거든요. 예, 키 몸무게 나이는 어떻게 됩니까? 5살이고, 예, 키가 1m 1, 예, 몸무게가 15kg. 예, 알겠습니다. 원장님 연결해드리죠? 예, 예. 안녕하십니까? 예, 수고 네, 많으십니다. 안녕하세요. 예, 다름이 아니고요. 네, 그 어린애가 이렇게 코 그렇게 많이 골거든요. 어린 데가. 예, 어린애인데도 예. 코 많이 골고, 이게 목이 네. 왼쪽으로 약간 이렇게 삐딱하거든요. 그럼 이렇게 삐딱하게 하고 다닙니까? 보실 때? 아니, 그런데 다른 사람이 볼 적에는 잘 안 나타나는데요. 네. 우리가 볼 적에는 매일 보니까 이렇게 약간 이렇게 지아버지도 이렇게 좀 삐딱하거든. 아, 약간. 그러세요? 예. 네. 그래가지고 어떻게 어린애인데도 그걸 뭐 치료할 수 있나 해가지고. 지금 이렇게 원래 그 어린이들은요, 예. 얼굴이 대부분 보시면요, 건강한 어린이들, 보통의 어린이들은요, 예. 얼굴을 앞에서 딱 보면은 우리가 어린이 특유의 그 얼굴이 있습니다. 예. 어린이들은 얼굴선이 부드럽고요. 예. 눈, 코, 귀, 입이 좌우가 완전히 대칭인 경우가 많아요. 그래서 어린이들 얼굴 보면 평온해진 느낌이 드는 것은 좌우가 대칭이기 때문에 그렇습니다. 예. 근데 지금 손주분 같은 경우는요, 목이 이렇게 아마 삐뚤어졌을 거예요. 지금 보실 때. 네, 약간 예. 우리가 보면 삐뚤어지, 약간 삐딱해요. 목이 비틀어졌다는 것은 목이 받치고 있는 머리가 기울어진다는 뜻이고요. 예. 그리고 머리가 기울어지면 머리 밑에 있는 턱관절도 틀어진다는 뜻이 되고요. 예. 턱관절이 틀어지면 입천장뼈가 기울어집니다. 그럼 입천장뼈가 기울어지면요, 입천장뼈 바로 위에 있는 서골이라고 있어요. 서골. 예. 코를 받치고 있는 뼈인데 예. 그 뼈가 기울어집니다. 코 밑에 서골이 기울어져요. 그러면은 코 안에 구멍 크기가 차이가 나게 되고요. 예. 그러면 코에 들숨날숨 들어갔다 나왔다 할 때 좌우의 차이가 심하게 나게 되면서 코가 골아지게 되는 겁니다. 예. 그리고 애가 아르레슨 비염이 있어서 그렇다고들 그러거든요. 그 지난주에 저희 화요일날 저희 방송 해주시는 이영준 박사님, FCST 치료법을 이제 창안하신 분인데 예. 지난주에 이제 방송한 걸로 제가 알고 있는데 예, 들었습니다. 알러지성 비염이요. 예. 사실은 이 턱관절 치료를 하면은요, 참 빨리 쉽게 낫는 건데, 예. 이게 안 나서 고생하시는 그 분들이요, 성인, 소아 포함해서, 청소년층 포함해서요, 너무나 많아요, 요즘에. 알러지성 비염 때문에 재채기, 콧물, 코막힘, 3대 증상입니다. 알레르기 비염은. 지금 손주분 같은 경우는 비염 증상이 있는 건데, 이 비중격이 휘었을 거예요. 왜냐면은 목이 기울어졌다는 것은 두개골이 기울어지면서 코 안에 뼈도 기울어진다고 말씀드렸죠? 예. 면역력이 떨어집니다. 코 비점막 내에 면역력이 떨어지게 되고요. 아침에 일어날 때 또 심해지거나 기침이. 아니, 그렇게 코를 너무 골아가지고 아침에 일어나면 애가 얼굴이 불 정도요. 그럼 좀 심하게 고는 것 같은데요. 예. 너무 심해요. 그래서 이렇게 코를 고는 어린이들 뿐만 아니고요. 어른들도 마찬가지입니다. 코를 골다 중간에 숨을 멈추는 무호흡증도 있는데, 예. 이런 분들 보면은요, 목뼈가 다 틀어져 있어요, 한쪽으로. 아. 그리고 목이 일자목인 경우가 많고요. 일자목이 되다 보니까 코 안으로 해서 호흡기로 연결되는 호흡기 관이요, 좁아지게 되다 보니까 무호흡증까지 오는 거예요. 그러니까 그 막힌 관을 뚫어줘야 됩니다. 예. 지금 그 관을 뚫어주려면요, 좌우로 틀어진 거를 수평으로 만들어줘야 되고요. 예. 그렇게 해주기 위해서는 턱관절에서 뇌를 받치고 있기 때문에 목뼈를 움직이고, 턱관절을 잡아주면 뇌가 똑바르게 되면서 목뼈가 바로 잡히고 어깨가 반듯해지니까 호흡기 통로가 뚫리는 거예요. 그러면서 코의 좌우 통로가 같아지니까 코도 시원하게 뚫리죠. 그래서 턱관절 치료를 하러 오신 분들, 다 비염보다 사실은 좀 중한 병을 가지신 분들이 오는데, 그분들 치료하다 보면요, 비염은 어느새 나와 있습니다. 사경증이 문제가 돼서 오신 분들 치료하다 보면은
제가 원장님 언제부터 비염이 없어졌습니다. 예. 또 두통 때문에 오신 분들 치료하다 보면 원장님 어느 때부터 제가 코가 뚫렸네요. 턱관절을 치료해주면은 코가 뚫리는 거예요. 일단 기본적으로. 아, 그러니까 어린 애인데도 지금 뭐 턱관절 그 치료할 수 있을까 해가지고. 아버님, 어린이들은 특히 지금 이제 예. 유치가 나고 또 영구치가 나고 치아가 이제 자라나고 이제 변하는 시기죠. 예, 예. 치열이 어떻게 나느냐를 또 턱관절 치료가 또 좌우합니다. 그래서 예. 어린이들이 치열이 나기 시작하면서 치아가 어떻게 나느냐에 따라서 청소년기, 성인기의 건강 상태를 결정합니다. 근데 요즘은 치열이 좀만 이상하게 나면은 바로 치과 가서 이제 교정을 물론 합니다만은 예. 교정을 하더라도 턱관절은 치료를 하는 게 아니기 때문에 예. 교정을 만약에 하더라도 턱관절을 병행해서 치료할 수가 있어요. 그러니까 예. 4살, 5살 그리고 10살 넘거나 뭐 3살, 4살 이런 어린이들은 충분히 치료를 할 수가 있습니다. 그리고 이런 어린이들은 더욱더 변화가 빨리 와요. 얼굴형의 변화가 빨리 오고요. 예. 목이 기울어진 게 바로 잡히고 그리고 제일 중요한 거는 비염이 있고 코를 고면은 밤 사이에 키가 크질 못해요. 예. 그리고 아침에 일어나도 애가 피곤하고요. 예, 얼굴이 불 정도로 그런. 그 메가리가 그러니까 없게 됩니다. 아침에 일어나면요. 빨딱빨딱 일어나야 되거든요. 그 나이 때는. 예. 밤 사이에 호흡이 뇌로 안 되니까 코를 고느라고 밤 사이에 휴식이 안 돼서 아이가 항상 피곤하게 돼요. 그러다 보면은 제일 문제는 키가 안 큰다는 게 문제입니다. 예. 그래서 키가 크게 하려면은 비염이 없어야 되고요. 코를 골지 말아야 되고요. 척추가 반듯하게 펴져 있어야 됩니다. 예. 이런 것들 중에서 한 가지라도 해당되는 게 있으면은 그 아이가 키가 잘 크기가 어려우니까 지금 코를 고는 게 문제가 아니고 목 삐뚤어진 게 문제가 아니고 비염이 문제가 아니고요. 턱관절을 치료해서 몸 전체 건강을 좋아지게 하면 키가 크면서 저절로 다른 것들은 좋아질 수 있고요. 코 고는 것도 턱관절 장치를 착용하고 자면은 빠른 시일 내로 빠른 경우는 그날 즉시 코를 안 고는 경우도 있습니다. 아, 예. 그러니까 어린이들도 충분히 할 수 있으니까 꼭 예. 참고해 주세요. 예. 네, 감사합니다. 고맙습니다. 건강하십시오.